感謝你，閣一遍引帶阮來到你的面前，予阮佇你的面前用謙卑的心來敬拜你。主，阮承認阮本性充滿罪惡，阮需要佇你的面前悔改認罪，求你赦免阮。阮懇求主，你備辦好阮的心，予阮用專一的心志來服侍敬拜你。是阮的主啊，阮若將今早起服侍的眾同工，攏仰望佇主的手中，求主親自賜福看顧。今仔日也是臺灣神學院的紀念奉獻主日，阮特別感謝神學院的校長蔡牧師來到阮的中間，佮阮相佮敬拜。求主透過伊的喙，予阮明白神學教育的需要，也予阮共同為著神學教育來支持代禱。懇求主，你賜福看顧阮今早起的禮拜。阮特別也將阮的教會仰望佇主的手中，求主親自賜福看顧，予教會會當愈來愈合你的心意。阮按呢祈禱，奉靠主耶穌聖主的名，阿門。使徒佮耶穌聚集的時，問伊講：主啊，你欲佇這个時將主權恢復予以色列是無？伊共𪜶講：父用家己的權柄決定的時間佮機會，毋是恁通知的。毋過聖神臨到恁的時，恁會得著能力，佇耶路撒冷、全猶太、佮撒瑪利亞，直到天邊海角，為著我做見證。各位親愛兄弟，大家平安，真歡喜佇主日會當做伙來敬拜上帝。這時，請咱來吟詩呵咾上帝。聖詩二十七首，聖詩二十七首，我的上帝，我的君王，請咱起立來吟全首。請坐，請咱同心來祈禱。全能尊貴的天父上帝，當日光閣出現，萬物攏睏醒的時，阮大家放落所有的工作，有這款的福氣來到聖殿，欲來親近你，因為你先疼阮。救贖阮，將你的恩惠施落佇阮的身上，予阮通承受你的活命。這是阮大家來到你的面前，欲用誠實的心靈佮詩歌來呵咾敬拜你。求你共阮創造一个清氣的心，來領受你的教示。憐憫世間人的上帝，佇過去的日子中，阮有意抑是無意中，佇言語上有差錯。佇行為有過失，予人跋倒，心內艱苦。求你通過主耶穌的寶血來洗清阮的污穢，佇逐項學習基督的款式，持守真理的道路，來閃避迷惑佮引誘，予阮攏通照你的教示，行佇四正的道路。疼阮的天父，當阮徛起佇這個憂亂紛爭的世代，因為人類有濟濟私欲、野心佮怨恨的特性，常常侵害阮的心神，予阮失去原來你賞賜的平安佮福氣。特別佇最近中東地區哈馬斯組織有計劃攻擊以色列，長期來𪜶為著爭取生存的空間，不斷對抗、殺害、報復，比較有濟濟無辜的百姓受傷害、死亡。全能的天父，懇求你親自安慰、憐憫這个受迫害、死實的家屬，將你的疼佮公義，成做𪜶好好赦免的源頭，消除𪜶長期來怨恨的心結，停止報復的抗爭，予𪜶通好好共存，趕緊恢復平靜的生活。恩典的主，今日是臺灣神學院紀念主日，感謝你佇151年前，差遣馬偕博士來臺灣耶魯福音的種子，設立學校，教大畢業的學生遍滿各地，結出滿滿的果子。佇過去的年日，學校捌拄著濟濟的艱難，佳哉有你奇妙的引帶，感動濟濟人願意奉獻時間、才能、金錢來支持這个學校，培養閣較濟忠心的牧者。懇求天父上帝繼續施恩，佇院長所帶領的教師團隊，予𪜶來啟發教導這學生有純正的信仰佮品格，並且感動閣較濟優秀的青年人願意獻身接受造就，成做你盡忠的工人。慈悲憐憫的天父，阮肢體中間有人身軀欠安，倒佇病床；有人心神軟弱，受困著，失去盼望；也有人親人死殁，心內悲傷。懇求你照阮無仝款的需要，醫治、堅固、安慰、補足阮的欠缺，予阮攏佇你看顧的內面，通得著滿足佮平安。啊，這時求你摒空阮每一个人的心，透過蔡牧師的信息，通予阮得著新的啟示佮幫贊。我欲將今早起的敬拜佮服侍恭敬交託佇你的手中，由你引帶。這時，阮若欲用主教示阮的祈禱文，齊聲按呢講：阮佇天頂的父，願你的名聖，你的國臨到，你的旨意得實現，地裡親像佇天頂。阮的食日予阮，赦免阮的過誤，親像阮赦免過阮的人。無你帶阮入試，著叫阮脫離彼个歹的，因為國、權能、榮耀攏是你所有，代代無盡。阿門。接下來交託啟應文第18篇，記載佇聖詩的後面27頁。啟應文十八篇。主啊，你逐世代做阮徛起的所在，地佮世界你猶未造成，你予人歸土，因為佇你看，一千年親像已經過去的昨日。你親像用大水共𪜶流去，伊親像草早起時茂生。因為阮對你的受氣就消滅。你將阮的罪惡擺佇你的面前。阮的日子攏經過佇你的大受氣。阮一生的年日是70歲。總是其中所誇口的，不過是勞苦憂愁。求你教示阮怎樣算家己的日子。耶和華欲到佇時咧？求你倒轉。求你早起時用你的慈愛，予阮滿足。求你照你苦楚阮的日，照阮拄著患難的年。願你的所做對你的奴僕顯現。願主阮的上帝的美妙踮佇阮頂面。願的手所做的工，願你堅固伊。今早起聖歌隊欲帶咱來學樂上帝，𪜶欲吟的詩是我欲舉目向山。感謝聖歌隊用真優美的歌聲，帶咱來敬拜上帝，將所有的榮耀歸予上帝。三個來領受上帝話，記載佇新約使徒行傳28章30節到31節。使徒行傳28章30節到31節。保羅蹛佇家己祖的厝足足2年久，來訪問的人，伊攏共𪜶接待。伊好膽宣揚上帝國的信息，閣教示關係主耶穌基督的事，攏無受阻擋。以上願上帝的話，成做咱的氣力佮幫贊。今早起，蔡牧師所欲帶來的信息是 The story keep going，請咱用恭敬的心來領受。主內敬聽的蔡牧師、牧師團以及兄弟姊妹，大家平安。今仔日是台灣神學院的奉獻主日，我欲代表全體師生，閣一擺來向雙連教會的眾兄弟姊妹獻上阮上深的感恩。多謝恁過去遮爾濟年來對台灣神學院的支持、代禱佮奉獻。舊年對神學院來講，或者是對北部教會來講，這个是真重要的一年。閣會記得這張相片袂？舊年是紀念馬偕來台灣宣教150週年。佇北部教會，佇舊年佇逐所在舉辦真濟真大的慶典佮活動，特別是佇和平籃球場，咱有接續2工，有幾落千人長老教會北部的信徒聚集佇遐。我閣會記得，佇彼擺的特會中間，有將近100位長老教會信徒行來到台前，講𪜶願意獻身予主用。總是時間佇過，實在有夠緊。咱已經來到2023年，甚至閣無偌久，2023就欲來結束。各位，你敢有感受著？親像聖經講的，時間佇過，實在是這緊，一目耳久，咱就變老人啊！今年已經北部宣教151年，雙連教會今年宣教是110年啊！有時我嘛足驚呢，我驚啥物？我足驚講北部的教會是毋是愛閣等9年了後慶祝160年的時，教會才會閣閣一擺動起來啊？長老教會常常按呢，敢毋是？你敢會驚？驚啥物？雙連教會敢愛閣等十年？咱佇慶祝120週年的時，教會閣等起，閣起來嗎？有時我嘛會驚，10年了後，我人閣有佇遮無？無人知啦。你敢會想欲問？閣來台灣基督長老教會的故事會怎樣發展？閣來雙連教會的歷史會怎樣發展？如果這就是咱的歷史，我想除了咱真關心咱教會閣來會怎樣發展了後以外，我想無一个時間比今仔日咱坐佇遮，咱每一个人攏真關心台灣未來的發展會怎樣。咱不只關心，咱甚至是煩惱啊！如果這就是咱的歷史，檢採咱嘛足想欲知，台灣基督長老教會故事的結局，最後故事的結局會怎樣？咱嘛足想欲知，台灣這个咱所疼的土地，這个島嶼，最後故事的結局到底是怎樣啊？今仔日咱所讀的這段經文是出佇《使徒行傳》。《使徒行傳》是佇新約聖經中間真重要的一本冊，因為伊記載了耶穌基督復活上天了後發生的故事。換句話講，就是初代教會的故事啊。今仔日咱所讀的這段經文足短，事實上，伊就是《使徒行傳》這本故事冊故事的結局結局。伊足短，伊按怎講？伊講保羅踮佇家己祖的厝足足2年久，來訪問的人，伊攏共伊接待。伊好膽宣揚上帝國的信息，閣教示關係主耶穌基督的事，攏無受阻擋。各位啊，你讀著這款故事的結束，毋知你有啥物款的感受？我有檢測中間有人感覺這款的故事的結局，你感覺真失望？為啥物？伊佮咱上細漢所讀的童話故事就無仝吼，伊毋是一個真完美的結束，毋是一個 happy ending 哦。講從此以後怎麼樣？王子與公主過着幸福快樂的日子，無呢？這個故事的主角保羅，竟然是受關佇羅馬政府的監獄的中間。伊毋是一個 happy ending。不但按呢，毋知我咧讀這個故事的結局的時，毋知你是毋是佮我仝款？總是感覺這個故事無講了。為啥物？因為咱足想欲知保羅後來發生啥物代誌？你會按呢想袂？哎呀，保羅到底是一直關佇監獄，死佇監獄，抑是後來羅馬政府放伊出來，伊得著自由？咱嘛足想欲知，保羅閣來猶閣有傳福音去報道的機會嗎？抑是後來保羅就受處刑來死啊？使徒行傳的作者攏無人無共咱講這啊。直到咱讀故事讀到最後的時，咱的心中充滿濟濟疑問，甚至是好奇啊！也因為按呢，有人講《使徒行傳》是一本未完成的冊。按呢，咱欲問的是，為啥物《使徒行傳》的故事講到遮就結束？為啥物《使徒行傳》故事講到遮就來結束？因為故事的重點已經出來，敢毋是？咱若回想故事一開始，就是拄仔張長老宣召的時，共咱讀按怎讀？故事一開始，故事的作者就共咱講，耶穌欲就天進前，對伊的門徒講：上帝用伊的權柄所定的時佮期，毋是恁通知，總是獨獨聖神降臨佇恁身上的時，恁就欲得著氣力，欲對耶路撒冷、猶太全地佮撒瑪利亞，直到地極做我的見證啊！當保羅人佇佗位？佇羅馬。羅馬是當時羅馬帝國的首都啊，也是當時的人認為上遠的所在，就是地極，就是羅馬。換句話講，故事的重點已經出來啊！對故事的重點毋是保羅，對故事的重點是上帝的作為啊！咱若發現《使徒行傳》佇寫這個故事，這個作者寫這個故事的時，伊最後用一個字真特別啊！最後這個字，中文是講沒有人禁止五個字，事實上原文只有一個字啊！伊是一個副詞吼，若是較正確的翻譯，應該是按呢，只有一個字，無人禁止的，完全無受阻擋的。這個字真特別，因為整個的新約聖經只有出現一擺，就是佇遮。按呢，咱欲問的是，這個作者用這個字，成做整個使徒行傳故事的結束。伊所欲傳達的信息到底是啥物？攏無受阻擋，這是表示保羅現在雖罔是犯人，受關佇監獄的中間，雖罔羅馬政府予伊有自由，有人會當來探訪伊，總是伊的雙跤是縛鐵鏈啊，無自由的人啊，哪有一個犯人是自由的？無啊！在人看保羅是足無自由的。總是你發現保羅的心無受捆綁，足自由。雖罔雙跤縛鐵鏈，甚至人會取笑伊啊。總是保羅的心無受束縛，無受捆綁，猶原佇監獄的中間勇敢傳講上帝國的福音。任何人，無論是猶太人、外邦人，保羅攏向𪜶傳福音。各位，你想看覓，若是換做咱，咱會按怎哈？敢猜咱會坐佇遐埋怨上帝？中文講自憐自愛吼，有可能咱會坐佇遐埋怨上帝，講主啊，敢有值哦？有值啊，無值啊？為著上帝的事工傳福音，大發熱心，最後我的下場是這樣。如果換做咱面對別人對咱的乞求，講哇，你服侍上帝，服到這服侍到奉獻到最後是按呢，咱敢才感覺真無面子啊！我講啊，莫做莫做，攏莫做，做甲流汗，予人嫌甲流爛，莫做上好啊！創是保羅無呢？保羅伊家己按怎見證？伊講我無掠福音做見笑，我無掠福音做見笑，因為福音就是上帝的大氣力啊！各位兄弟姊妹，請你共這句話，這是上帝的應允，咱就愛牽牢佇。福音毋是一個概念，伊是上帝的大氣力。福音若傳的時，氣力就來啊！所以攏無受阻擋。閣較重要的是，《使徒行傳》的作者用這個字，欲來宣告耶穌基督福音的得勝。整個的故事用這個字，成做這個作者對整個《使徒行傳》上好的注解啦。怎樣講？當咱咧讀《使徒行傳》的時，你得著的印象是啥物？教會愈受迫害，福音愈廣傳。你有發現無？這是一個讀《使徒行傳》，你愛得著一個真，咱講真惡的接受，毋過伊是一種屬靈原則。教會若無欲做事工，攏袂有困迫、困著。教會信徒若無欲傳福音，攏袂有苦難。總是若福音欲傳的時，苦難就來。教會愈受迫害，福音愈廣大；福音愈廣傳，教會愈受迫害。整個的使徒行傳故事寫到遮的時，路加用這個字是欲來宣告講，雖罔保羅受監佇受關佇監獄的中間，總是耶穌基督的福音無受捆綁。耶穌基督的福音就是上帝的大氣力啦！各位兄弟姊妹，這款故事的結局，是毋是帶予咱真大的向望啊？伊閣一擺，予咱來看見，咱的上帝是信實的上帝，咱的上帝說到做到，毋是像遐个政治人物，啥遐个人烏白亂講白賊。咱的上帝說到做做到。一開始，伊怎樣應允伊的門徒？上帝說到做到，上帝的確會實行伊的應允啊！這款故事的結局，嘛帶予當時的教會真大的安慰佮向望。為啥物？伊閣一擺來宣告講，彼個佇咱內面的上帝是比世界閣較大，甚至贏過當時羅馬帝國的政權啊！你知使徒行傳佇寫這本冊時，當時的教會是怎樣？𪜶是活佇羅馬帝國的統治的下面，予人殖民，殖民地。初代教會當時是怎樣？足弱小，是 minority，足弱小，欲傳福音不但真困難，甚至教會是受困著、受迫害啊！所以當使徒行傳的故事寫到最後，用這個字攏無受阻擋的時，這是當時初代教會上需要閣一擺聽著的福音嘛。總是我也深深感受，這嘛是今仔日咱活佇台灣，咱誠做台灣的基督徒，今仔日的台灣教會，咱需要閣一擺聽著的福音嘛。台灣古長以來，咱攏是活佇未來外來的政權的威嚇的下面。台灣教會福音傳到台灣已經將近160年，總是咱嘛承認福音足歹傳。基督徒的比率到這馬無到5%。不但按呢，咱嘛看著教會的信徒不斷地流失啊！咱欲做主的工，莫做上好，愈欲服侍上帝，愈會拄著真大的挑戰，甚至有時咱著愛舉十字架來服侍主啊！所以，當咱讀著這款的故事的結局的時，我想，為何咱在座今仔日坐佇遮，活佇台灣，咱會親身感受著，這是咱愛起來緊來把握的。使徒行傳的故事的結局，伊邀請咱，咱著愛閣一擺相信，咱所信的上帝，彼個佇咱內面的，是比外口閣較大，贏過這个政權的。伊嘛閣一擺邀請咱，毋通失去對上帝的信，咱著愛真輕佻上帝應允，勇敢、緊緊來回應上帝對咱的呼召，完成上帝愛咱去完成的使命。這个使命是啥物？勇敢傳講上帝國的福音，教導這个世代人有關耶穌基督的事。因為上帝的主權，耶穌基督的福音攏無受阻擋。是，使徒行傳是一本未完成的冊，因為只要聖神繼續做工，這本冊故事永遠袂結束。伊會繼續有第29章、30章、31章、32章、32章啦。保羅彼章已經故事講了啊，總是咱看去2000年的教會，佇無仝款的時代，有濟濟的信仰男女基督徒，佇𪜶的世代繼續佇寫使徒行傳的故事，包括馬偕台灣神學院第一位的院長。我拄仔一開始講過，舊年慶祝150周年馬偕宣教。佇我心中一直有一个心願，就是講，足想欲去馬偕的故鄉加拿大去做馬偕巡禮。我毋捌去加拿大，所以舊年第一擺去加拿大，就是去拜訪馬偕伊的故鄉，看遮的伊過去所行過的路。我去到伊的故鄉足細的一个左拉鄉啊！我去到伊細漢長大的這个厝體，主人已經換人，毋是馬偕的後代，總是佇門口有一个紀念碑寫講馬偕捌佇遮生活過。你就有想象，甚至佇21世紀的今仔日啊，你去遐時，你會感覺真著驚。咱講是足偏僻，鳥不生蛋吼。馬偕的爸母攏是做田人，毋是背景足好，嘛毋是真有錢。當我徛佇遐的時，佇西仔行，我想講，一个佇鄉偏鄉長大的囡仔，哪會遮勇敢吼？勇敢行出小小小小的左拉鄉，竟然來台灣做宣教師啊！啥物款的勇氣啊？我嘛去看伊上細漢長大的母會。早期叫老木屋教會，這間教會已經無佇遮，總是囥一个模型來紀念講過去教會是佇遮。我嘛去這个火車站烏斯達火車站，已經無佇使用，總是這个火車站啊，真有紀念性。為啥物？1871年馬偕27歲的時，就是佇遮佮伊的爸母、佮伊的親人來告別，然後坐船欲來台灣。火車坐到芝加哥，芝加哥換船，然後坐船欲來台灣。我每一擺讀傳記作家佇寫佇火車站的故事的時，攏予我足感動。彼工馬偕佮伊的爸母佮親人告別，每一个人的心攏足沉重，因為𪜶知這擺馬偕離開了後，毋知猶閣有機會見著伊無，無人會當保證。你就知19世紀坐船是足危險的。故事按怎講？伊講火車已經來，時間已經到，火車就欲開啊。總是火車站的站長足毋忍心趕馬偕講緊上車，因為毋甘，佮伊的爸母攬嘛吼，大家足毋甘。2禮拜了後，馬偕所坐的船來到美國的舊金山。有一工，馬偕徛佇船頂，看著浩瀚的太平洋，伊足想伊的爸母，伊足想伊的故鄉，伊就開始問馬偕問講：我敢永遠攏無辦法轉去看我的爸爸媽媽，我的爸母嗎？伊嘛問：我遮少年，27歲，我敢會堪佇未來所欲發生的遮的代誌，遮的考驗嗎？馬偕問到最後，問一个足重要的問題啊！伊問講：我今仔日做這个決定，敢是一个錯誤？當伊按呢想的時，伊嘛想著佇海洋的另外一端，彼个亞洲，猶有遮爾濟人毋捌聽過福音嘛。2個月了後，馬偕的船經過台灣海峽來到台灣。事實上，原本馬偕毋是欲來台灣，伊想欲去印度做宣教士。總是上帝帶伊來台灣啊！所以伊的日記按怎寫？伊講：敢有一條無形的線，一路一路牽我到這个美麗的島福摩薩去啊！馬偕1872年來到淡水，開始伊北台灣的宣教啊！咱攏知馬偕，總是有人毋知馬偕受著伊的母會的牧師馬堅志牧師足大影響。這位牧師予我真佩服。伊本來是蘇格蘭人，佮馬偕仝款，總是領受呼召來到加拿大牧養遮移民到加拿大的蘇格蘭人，包括馬偕的家庭本身就是按呢。伊一世人佇遮只有牧一間教會，佇這間教會牧會37年久。我常常用這來勉勵我的新學生講哦，毋通定定換教會啦。一間教會若無徛在久，做袂有啥物款的工啊？37年的中間，培養38位宣教師佮傳教者，馬偕不過是三十八位中間的一位啊！這講啥物？平均牧會一年就出一位傳教者。各位兄弟姊妹，我今日看著雙連教會，會當講是咱北部教會中間真復興的一間教會。我想著有一位老牧師已經退休，伊講，伊講看一間教會有偌濟青年人願意獻身做牧師，就會當看見這間教會有復興無？我敢會當按呢來挑戰？咱的雙連教會頂一擺有人去獻身是啥物時陣？雙連教會閣來有偌濟人想欲獻身做牧師？馬堅志佇做牧師的時，你知影𪜶的教會是怎樣無？一群少年人一直等，一直等，就是愛做牧師，感覺做牧師是一个真榮光、真榮耀的代誌。包括馬偕，聽講青少年的時，有一群青年人一直等，講欲趕快長大，要去讀神學院當牧師。是這款的教會培養，親像馬偕這款的宣教師啊。咱在座有人做爸母的，嘛有阿公阿嬤，我敢會當共你挑戰？今仔日若是你的孫、查某孫，抑是你的囝、查某囝講阿嬤、阿公，我欲來獻身讀神學院，抑是講老爸老母，我欲來獻身讀神學院，你會鼓勵伊嗎？你會感覺這是做牧師是真榮光的呼召嗎？抑是今仔日做牧師、做傳教者，已經予人感覺是無受人看重、受人看輕的一个職分啊？我會記得，我上細漢佇淡水教會大漢，老一輩長老教會信徒常常佇講啥物？伊講，若是上好的囝兒，一定是準備獻身予上帝來用。總是我欲講，今仔日佇長老教會中間遮爾媠的傳統，我已經無看去啊。甚至真濟人爸母真熱心佇教會，總是若你的囝兒、你的孫欲讀神學院，講莫啦莫啦莫啦，做牧師，去做醫生、做律師，去趁錢，較路用，做牧師無路用。這个牧師予我真佩服，一直服侍主，一直到74歲。會當講伊將伊一世人攏奉獻予這間教會。我毋知你敢有注意著，伊退休的彼年是佗一年？ 1872年，1872年是佗一年？馬偕來到台灣開始宣教彼年啊！換句話講，我今仔日我講道真少用道具吼，我今日有道具接棒。伊會當退休，因為已經有接棒，而且不止馬偕一個，有38位的傳教士、傳教者、宣教師開始將這個福音接棒下去啊！馬偕來到台灣宣教，伊講宣教實在是足辛苦，伊承認，伊甚至承認講這款的辛苦是當初伊欲離開加拿大的時，是27歲，無想到講會遮辛苦。彼款的辛苦是啥物？馬偕常常水土不服破病，馬拉利亞常常佇發燒，幾落擺含仔死，還是伊去傳福音，拄著危險，有人共伊牽石頭。不但馬偕家己受著攻擊，教會信徒為著欲信耶穌，為著欲來做禮拜，甚至受人辱罵，也有兄弟姊妹因為欲信耶穌，順道來死。各位兄弟姊妹，今仔日咱坐佇遮吼，主日禮拜你會當真自由來到拜堂做禮拜。我發現足濟長老教會信徒無了解講，原來早期長老教會的教會歷史是𪜶濟濟信仰前輩背十字架、付代價、背命，今仔日咱才會當坐佇遮做禮拜。無人知，咱都愛珍惜，這毋是理所當然的，是𪜶背命、流血、殉道，予這个福音繼續佇台灣。今仔日咱是福音會當坐佇遮來做禮拜，這款的自由毋是理所當然的。不但會友受迫害，佇侵華戰爭的時，侵華戰爭的時，清朝政府因為懷疑講，就是恁遮的基督教基督徒，才會引這个外國的兵丁來到台灣，就開始做啥物？開始迫害教會啊，拆禮拜堂。各位兄弟姊妹，你可能想講拆禮拜堂是咱聽著講中國對岸會發生的代誌，無呢？早期的台灣宣教士，真濟拜堂禮拜堂是受政府拆毀啊。咱上知就是艋舺教會、新店教會、上山教會啊。這个拜堂受拆毀了後，馬偕做啥物？帶伊的學生、帶信徒勇敢徛佇已經成做平地的這個地基頂面，勇敢唱聖詩。我認救主無驚見笑，愈唱群眾愈生氣，然後用石頭共𪜶擲啊！總是馬偕按怎講？馬偕講，𪜶這種迫害的手段是對的。想出來的新花招嗎？伊講毋是，自古到來教會攏是按呢。伊講𪜶會對著會當順利推翻耶穌基督的國度嗎？馬偕講無啦，做袂到。為啥物？𪜶無這个氣力，因為天頂地下所有的權已經屬佇耶穌基督。各位兄弟姊妹，這是咱今仔日佇台灣，咱有這款的願望啊！天頂地下所有的權柄，攏已經屬佇耶穌基督。馬偕繼續佇寫《使徒行傳》的故事，就親像保羅仝款，勇敢傳講上帝國的福音，攏無受阻擋。這位擺交議講，家己是毋是做一个錯誤的決定的少年宣教師，竟然佇台灣宣教將近30年久，娶台灣某，最後死佇台灣，代佇台灣啊！馬偕一世人活無久，57歲就來過身。我今年已經53歲，我常常佇提醒我家己，若讀馬偕就是想著講，如果性命無定著，我我怎樣把握我的性命，佇有限的性命中間，我會當拍拚來做主的工，會當服侍主，是一个上帝予咱真特殊的恩典佮特權。這是上帝予伊所欲揀選的人，予咱的機會啊！馬偕佇台灣宣教無夠30年，起造60間的教會，引帶3000人信主，包括創辦了台灣神學院。馬偕欲過身進前6年，伊開始寫伊的回憶錄。我坦白講，伊佇寫回憶錄的時，伊無想著伊會遮早就過身，受主恩召。伊馬偕會死，伊的破病來甲足突然，連馬偕家己攏無想著。總是我想，上帝已經佇捏你啊！伊的回憶錄寫到最後一章的時，你佇讀，就感受著講，敢是讀使徒行傳故事的結局仝款。馬偕怎樣寫？寫到最後一章，伊講，我的故事講到遮只有講一半。我講的這个這幾章不過是一小部分按呢爾。今仔日明仔載故事我攏無辦法講完，真正的故事才欲來開始。英文是講 The story is keep going。這个回憶錄原本是用英文寫的，所以今仔日我會講道的題目是對伊的回憶錄所得著的靈感嘛。The story is keep going。馬偕講，遐个猶未保全的部分，就是上帝的冊，這本冊猶未有人讀過的。按呢，啥物來寫？後代的基督徒，後代的教會，你佮我繼續佇寫這个故事啊！馬偕57歲就過身，總是就親像約翰福音按怎講？一粒麥若無落佇土裡死裡，猶原是一粒；若是死，就結出濟濟的果子來。馬偕的接班人是啥？吳偉良牧師。我相信咱雙連教會攏無生疏，因為吳偉良牧師就是咱雙連教會第一任的小會的議長啊。吳偉良牧師來台灣，咱知影宣教師攏愛回國述職吼。馬偕1880年來台灣，欲將近半年，才欲轉去加拿大。加拿大的母會一直講，你愛轉來轉來，馬偕無愛轉去。伊講這馬叫我離開台灣，比我當初欲離開加拿大閣較困難啊！這佇講啥物？台灣已經是伊的祖家啦。好不容易1880年回去回國述職，馬偕第一擺轉去分享伊佇台灣的宣教的時，吳偉良牧師坐佇下仔聽。青少年只有19歲，受著足大的感動。吳偉良牧師十九歲就立志講：我未來若欲做，仝款欲做一位宣教師啊！真正12年了後，伊31歲，帶伊拄仔結婚新婚的牧師娘坐船來到台灣，佇淡水成做馬偕真好的同工啊！有沒有接棒？有啊！馬偕後來過身了後，吳偉良牧師成做北部教會真重要的一位領導者。按呢，咱欲繼續講，你可能嘛足想欲知，按呢馬偕母會的故事，馬偕本來彼間遐爾復興的教會，後來怎樣？你有想欲知無？我舊年嘛有去，我毋知為啥物照片不見吼。這間拜堂原本是老木屋教會，總是後來搬去較市區較熱鬧的所在，Embro。𪜶佇建設教30週年的時，起禮拜堂，甚至獻堂吼，這間拜堂有夠媠。𪜶當初獻堂的時，樓頂樓跤有一个異象，就是會當坐五六百人啊。吼，我剛去的時，哇，真大間的拜堂啊！吼，你會當想像19世紀，我講彼个工匠之美啊，𪜶大部分攏是做田人呢。這間教拜堂，總是你會當看見講，當時十九世紀的時，會當講所有的會友將上好所有的一切獻到上帝面前，起這間禮拜堂足媠。總是彼工我去的時，教會佇佗做禮拜？地下室。彼工做禮拜，椅仔算算會無夠20人，攏是老人。無夠二十人，哪著用遐爾大間的拜堂，並且無看著少年人，上少年的就是彈鋼琴彼个幾歲，50幾歲。教會的執事是上少年50幾歲。彼工我坐佇遐做禮拜的時，我的心足疼。我一直問講，一間捌遮爾復興的教會，一間為著亞洲差派遮爾濟宣教師，培養遮爾濟好的傳教者的教會，今仔日哪會變按呢啊？到底發生啥物代誌？另外，我嘛有去這間教會，這間教會嘛真有歷史的意義啊！就是馬偕第一擺回國述職的時，伊欲轉來台灣進前，佇這間教會信徒為伊辦一個晚會、歡送會。馬偕彼暗有一個任務，就是欲向所有的信徒，彼陣是牛津郡的所有的信徒來募款。為啥物募款？為神學院募款。因為馬偕彼陣心內已經看著台灣的宣教袂會當一直靠國外的宣教師啊！台灣人家己都愛起來，吼！台灣人都愛有家己的傳教者，所以伊欲開始辦神學院，伊需要一筆錢，吼！之前叫做逍遙學院，無伊攏帶學生四圍去傳福音、教導𪜶，總是馬偕發現講不夠，我欲起一個神學院，會當培養在地的台灣人傳教者，台灣的宣教才會穩定啊！佇彼暗，信徒就熱心奉獻加幣6215元，馬偕就將這個六千幾箍帶轉來台灣。佇今仔日的真理大學，你若去的時，會看著一間叫做淡水牛津學堂。彼個牛津毋是英國的 Oxford，是紀念加拿大牛津郡 Oxford County 所有的信徒奉獻，這就是台灣神學院的前身啊！總是這間教會，我去的時，我著驚。今仔日這間教會已經變做商業的用途。外口一個看板寫 Business Complex，你入去看的時，唯一會當看的只有這三个。你用略仔會當約講過去，這是一个拜堂吼。第一張已經塌起來，這个壁你去就是過去的拜堂。總是內面這馬已經改做一間一間的 office 出租啦。彼个樓梯把爬到二樓的閣樓，然後真簡單的彩色玻璃，予你約略會當約講過去佇遮捌有人做禮拜。教會已經變做 office，這予我想著10年前，我第一擺去蘇格蘭旅行。你看這間教會拜堂有媠無？有夠媠。哦，中世紀的拜堂，彼个彩色玻璃有夠媠，總是你行入去足著驚。正邊兩張相片暗暗你看袂出來。但拜堂誠做啥物？夜店，內面啉酒、食飯、聽音樂。拜堂已經關門，不但按呢，彼擺旅行我實在是心內足沉重，毋是只有這間。沿路看足濟教會，遠遠看足媠，行近來看攏是 for sale。拜堂關門，各位兄弟姊妹，禮拜堂若無人，較媠的禮拜堂攏無用路用啦。重點是有人無？咱毋通想講教會復興是必然的現象，毋是。馬偕的母會捌遮爾復興，總是今仔日竟然變做這款的光景。咱嘛毋通想講禮拜堂教會袂關門，這是10年前的相片。我家己蹛佇美國的時，美國嘛足濟教會一間一間佇關門，為啥物？教會老化，無人教會欲經營，經營袂落去，無辦法聘傳教者，教會只好關門啊！你欲問講今仔日加拿大長老教會怎樣？3禮拜前，阮有一位長老教會的神學院的院長對加拿大來來神學院演講，伊講兩个事實，予阮足著驚。今仔日佇加拿大，將近48%的教會無傳教者，羊群偌偌媠，親像無牧者佇牧羊一款啊！無牧者講道，無牧者教導，無牧者共𪜶關心。各位，恁雙連教會遮爾濟牧者，恁愛珍惜，好好愛你們的牧師啊！這不是理所當然的。有的教會是揣無牧師、無牧者，為啥物無傳教者？真簡單，老牧師退休了後，彼個速度足緊，少年的欲讀神學院的速度沒有成正比。神學院若無人欲來讀，佮教會仝款，教會若無人就關門，神學院若無人，嘛是仝款關門啊。若無人欲來讀神學院，神學院敢有必要閣繼續開？伊講，佇加拿大這馬一寡神學院經營足困難，因為無學學生無濟，至到神學院都愛賣學校的校地，才有錢來經營這个神學院。各位兄弟姊妹，我家己做一个神學院的院長，我讀著這款的數字的時，我足著驚。看加拿大的母會，應該愛誠做咱足大的提醒啊！我嘛足驚，有一工加拿大長老教會的健康的現況，敢會誠做咱台灣基督教會仝款？教會一間一間佇關關啊，神學院到後來無辦法經營，咱是無啥物地會通賣啊！神學院欲按怎行落去？這棒今仔日棒子已經來到咱台灣，按呢咱欲問台灣基督長老教會今仔日怎樣啊？2019年，予咱一个數字，真濟人毋知，福音傳到台灣已經將近160年，基督徒的比率佮天主教加起來不到5%。這咧講啥物？咱欠福音的債是足大。100人的中間，只有四個人是基督徒。舊年佇慶祝150年的時，台北中會辦一个足有意義的活動，一个研討會，辦佇佗位？辦佇艋舺，因為這間教會是當初福音上歹傳，艋舺足歹傳，廟足濟，受拆的禮拜堂嘛是佇艋舺。佇這擺的研討會，予咱兩个數字，我愛佮咱分享。你知台灣長老教會佇台灣，咱講是上大的宗派。按呢，請問你敢知咱的長老教會信徒人數有偌濟？號稱25萬多，就是有登記的、有受洗的，總是真正有佇教會出入的，無夠10萬人，無夠一半。咱講長老教會是上大的宗派，咱毋通想講咱人足濟，無呢。台灣2300人，2300萬人，長老教會信徒不到10萬，有佇出入佇教會。台北中會，閣予咱一个數字，我家己本身是屬佇台北中會，恁是七星啊，我嘛足好奇吼，七星過去這幾年來教勢怎樣？台北中會的數字是講，對2013年一直到2021年，短短無夠10年的中間，信徒減少將近3000人，足緊，並且減少的是啥？少年人。今仔日我若去教會行一日，我感覺每年的奉獻主日，予阮全校的師生有一个機會，會當全台走透透，去無仝款的長老教會去看，愈看愈會愈緊張，愈煩惱啊！為啥物？今仔日你看的是教會長老教會普遍老化，無少年人。拄仔彼場佇雙連教會看著足濟少年人，按呢已經算濟啊！我是足感動。這馬佇雙雙連教會算是足特殊吼，猶閣有遮爾濟少年人，真濟教會已經無少年人。不但按呢，真濟長老教會已經是第四代、第五代、第六代的基督徒，就出世就是基督徒，總是猶未真正體會福音是啥物啊！不但按呢，咱也發現真優秀的長老教會的社青青年人，無人真願意獻身予主𪜶啊！今仔日的教會就是明仔載神學院。當我講到遮的時，咱的煩惱袂會啊！教會若無用，神學院就袂用啦。為啥物？因為神學生對佗位來？對教會來。教會若用，神學院才會用。教會若推薦較優秀好的神學生，兄弟姊妹若讀冊時，受到神學院的培養，你畢業了後去佮教會，伊影響的就是一間教會啊。講到遮的時，各位兄弟姊妹，教會佮神學院，神學院佮教會，咱的關係是足親密的，是咱的神學院，咱的教會，這有可能是惡性循環，嘛有可能是正面循環。今仔日教會困境是啥物？5%無夠的基督徒，咱欲做收的莊稼多，做工的人少。我予恁一個事實的數字啊，你敢知？長老教會未來十年，對今年開始算起，2023未來十年有偌濟牧師欲退休？這是2019年的數字，這馬已經2023年，最後一個的人已經攏退休啊！滿七十歲，用七十歲來算吼，明年未來十年，長老教會有430位的牧者欲退休。你看著這個數字，你會著驚袂？會哦。換句話講，對這馬開始，咱一年至少都愛招新有43位長老教會的信徒願意獻身來做傳教者。若無的時，退休的速度可能無辦法佮彼个來讀神學院的速度成正比啊！會誠濟長老教會佇加拿大這馬的情況啊！啊，你講牧師四十三位一年有困難無？台灣長老教會10萬的信徒出四十三位，遮爾難哦！我會當共你講，足困難。長老教會三間神學院，台神、南神、玉神加起來，這馬一年招生有可能無夠四十三位。講到遮的時，The story keep going，我拍一個問號啦。今仔日這個棒子已經交佇咱的手中，各位兄弟姊妹，我欲用大隊接力吼，我相信你細漢的時一定拍，已經走過大隊接力。大隊接力是團隊服侍，一個人只能跑100公尺，你要盡量衝。這一棒跑完，換別人。換句話講，這個大隊接力，你共人講啥物款的啟示？你會當只會當走你這一棒，跑完給你跑，你若毋走，機會就予別人。總是佇大隊接力，你上驚的是啥物？兩種情況，就是這個棒子按怎落佇塗跤，啊，閣抾起來已經佇一段時間啊。啊是第二種的情況，就是你一直走，一直走，後壁攏無人來接啊。你助跑助跑，到後來你無辦法來接，你這個比賽就輸去，你知無？這馬長老教會上驚的就是無人來接，因為看著按呢，台灣神學院佇將近10年前，阮開始一個青年奮興運動，阮叫做台神門徒營。伊有只有一個呼召佮異象，就是阮看著長老教會佇十年前，阮已經看見長老教會青年人愈來愈少，所以一群神學院的老師、學生，一年辦一擺特會，目標就是長老教會青年人。阮閣會記得佇2014年哈，你看那時候好年輕啊哈。二零一四年，我帶學生來做這個門徒營，佇和平長老教會。彼擺上帝予阮看一個真大的記號啊，阮驚一著啊！阮佇真短的時間來準備，總是彼年將近520位的青少年長老教會組織佇和平教會，一個特會對2013年一直到今年已經第10屆啊。過去三年因為疫情的關係，阮停三年無辦法出去辦大型的特會。總是今年，阮佇祈禱的中間發現時間已經到，阮都愛閣行出去。我毋知你敢有注意著這个消息？2禮拜前，阮佇七星中會榮興教會，閣一擺佇疫情後行出去辦門徒營。彼暗我足感動，將近200人。長老教會的青少年組織佇榮興教會，佇彼擺特會中間有47位決志講欲帶職訓侍奉，有將近10位講伊欲全職侍奉。昨暗，你知影11月是台灣神學院全體師生上忝，因為阮愛全台灣走透透。昨暗拜六暗佇高雄有一群的神學院的老師佮學生佇高雄的右昌教會辦第二場的門徒營，因為阮感受著，袂當只有佇台北，嘛愛行去南部。昨暗將近140位長老教會的青年組織佇右昌教會，中間將近五位決志獻身講想欲做傳教者，總是嘛40幾位，伊立志講，無論伊做啥物，伊欲做帶職侍奉。閣較拍拚，佇伊的工作頂面傳福音，閣較拍拚，佇伊家己的教會來做事工啊！各位兄弟姊妹，阮確信今仔日的神學院就是明仔載教會。阮行出去，不斷佇呼召，閣較濟合佇上帝心意，這个世代的青少年、青年人獻身予主來使用。按呢，我欲問的是，咱在座的兄弟姊妹咧，馬偕，咱講馬偕的精神都愛代代傳。你欲傳馬偕啥物？我讀馬偕，發現馬偕是一个行動派啊。伊上討厭的是啥物？伊講足𠢕講，喙足𠢕講，攏做無啥物代誌的人。今仔日長老教會是足濟信徒就是按呢，批評有啦，講閒仔話有啦，真正做工無咧。馬偕是行動派，伊講哦，信仰毋是空喙報紙，信仰都愛有行動。各位兄弟姊妹，今仔日這个棒子一定接佇咱的中間。雙連教會復興，敢是理所當然？絕對毋是。長老教會未來的故事欲怎樣寫？你敢相信？今仔日咱坐佇遮，成做上帝救贖的囝兒，咱的性命毋是偶然的，咱一生的性命有偌長，無人知。特別這年來，整個世界的局勢，敢有予你一寡啟示啊？你看著整個的戰爭，你有得著啥物款的啟示？我得著的啟示是性命無定著，都愛趁。烏暗猶未到進前，就愛緊拍拚做工，因為烏暗一來，咱就無機會做工啊！咱得著啟示是，人若趁著全世界，賠了家己的性命，有啥物利益？人閣會當用啥物來換性命？當咱看著這个新聞，戰爭一來，閣較媠的厝，閣較濟的財產，有可能佇一暝的中間，完全攏成做無去啊！啥物上重要？性命上重要，人的靈魂得救上重要。各位兄弟姊妹，毋通白佔土地啊！無論你這馬幾歲，無論你做啥物，都確信你的故事是成做雙連故事的一部分。你性命的故事，嘛欲成做台灣長老教會故事一部分。你的故事，嘛欲成做咱台灣這个咱所疼的美麗的島的故事的一部分。檢採就親像咱讀任何的故事冊仝款，咱嘛足想欲知故事最後的結局是啥物？我嘛想欲問，台灣基督長老教會最後故事的結局會怎樣？我嘛想欲問，台灣最後故事的結局會怎樣？主啊，你啥物時陣欲復興台灣？主啊，你啥物時陣欲復興台灣長老教會？主啊，你啥物時陣，你的國度欲臨到這個都市，這個都市會成做上帝國律法的統治啊？你想欲知無？啥物時陣？當時的門徒嘛問國外的主啊，伊問講主，就佇這時嗎？你啥物時陣欲復到以色列？國外的主無回答，國外的主按怎講？講莫去問啥物時，時是上帝的主權，毋是咱通知。總是主講，獨獨聖神降臨佇恁身上的時，恁就欲得著氣力。佇耶路撒冷、猶太全地、撒瑪利亞，直到地極做我的見證。各位兄弟姊妹，雖罔咱毋知台灣的故事會怎樣結局，雖罔咱毋知雙連教會的故事會怎樣結束，雖罔咱毋知台灣長老教會的故事最後會怎樣結束，總是咱會當確信知的是啥物？故事的結束結局是佇這位上帝的手中。上帝是歷史的主宰，上帝永遠佇掌權。按呢，咱會當做的是啥物？緊緊把握佇咱有限的時生命時間的中間，緊起來做主的工，勇敢傳講上帝國的福音，教導人行佇上帝所愛的道路的頂面。因為上帝救贖的計劃，上帝的主權無受任何的阻擋。雖罔欲參與佇上帝國，咱都愛受苦背十字架。各位，容許我閣講一擺，欲參與佇上帝國，咱都愛受苦舉十字架。總是今仔日咱會當坐佇遮，是過去濟濟信仰的前輩，𪜶付代價舉十字架，今仔日咱才會當坐佇遮。前人種樹，後人乘涼。那麼今天，我們是不是也要種樹啊？無咱後一代欲按怎？今仔日長老教會上欠的是啥物？我老實講，長老教會是全台灣所有的教派中間資源上濟，人才濟濟。總是今仔日長老教會上欠的，毋是真有錢、真有恩賜的人。今仔日長老教會上欠的是願意為著上帝國付代價舉十字架的人。資源足濟，總是咱毋願付代價舉十字架。馬偕，1895年，伊第二擺回國述職。請問你看著一八九五年，你想著啥物？甲午戰爭。甲午戰爭，台灣割予日本，成做日本的殖民地。戰爭發生的時，馬偕拄仔轉去加拿大回國述職。各位，我請問你哦，若是你，你欲轉來無？你講啊，佳哉無佇台灣哦。你知當時伊全家口仔攏去呢？伊的太太牧師娘，伊的囝三個囝，查某囝上大16歲，第二個查某囝15歲，上細的囝13歲。請問你欲轉來台灣抑無？馬偕決定轉來台灣，為啥物？伊知影台灣割予日本成做人的殖民地，是上需要福音的時。伊帶伊全家口轉來台灣，用全家口的性命繼續寫這个故事。為啥物伊會佇1895年寫回憶錄？因為伊的加拿大的同工足驚馬偕轉去台灣會發生代誌，講你緊共寫落來，無伊無欲寫，伊寫落來，驚講你若發生代誌，你過去佇台灣所做無人知，伊才開始寫回憶錄啊。回憶錄寫到後壁，伊寫一個祈禱。這個祈禱你會看著一種的願望，是一種終末的願望。看著未來，講這個美麗島，上帝的所疼的台灣，伊會繼續落去。我欲用這個祈禱來成做咱，你我今仔日佇台灣，咱會用這款的祈禱。馬偕按怎祈禱講？伊講，福爾摩沙是根據上帝的旨意所建立的地方，就如同獵戶星座或金牛星座一般，而上帝的旨意將很會很快實現，時刻不地不斷地展開。希望我們再度向遙遠的福爾摩沙出發時，能在我們過去所做的事情上更往前推進。我們不害怕，我們信賴永恆的上帝。啊，希望耶穌我們的救贖主，讓我們以及他所有的教會都能夠真誠忠實，直到主的再來。希望我們能夠生活在勝利的光芒裡，使世界的國度成為上帝的國度。這個島嶼將等待上帝的律法來統治。講到最後，我欲用馬偕的詩，伊捌寫一首詩，最後的徛家來成做咱最後的結束。我想這首詩佇這個時坐佇遮是足適當的，嘛欲成做咱彼此的勉勵佮提醒。我全身所疼惜的台灣啊，我的青春攏總獻予你。我全身所疼惜的台灣啊，我一生的歡喜攏佇遮。我佇雲霧中看起山嶺，對雲中徛空觀望全地。波浪大海中遙遠的對岸，我伊愛佇遮眺望無線。我心袂當掛你的台灣啊，我的人生攏總獻予你。我心袂當掛你的台灣啊，我一生的快樂攏佇遮。毋望我人生中的煞尾站，佇大湧拍拍的響聲中，佇遮會當揣著我最後的徛家。各位兄弟姊妹，未來的台灣會怎樣？我確信教會愛緊起來，這是教會宣告的時代。教會承擔上帝恩典、福音的使命，予今仔日佇充滿未知的台灣的未來，充滿濟濟驚嚇的中間，教會會當通過疼佮受苦，閣一擺將願望帶予咱這个全島島嶼的台灣人。願上帝堅固咱手所做的工，願上帝的福音會閣較濟佇台灣的中間，予閣較濟人因為聽著福音，會當歸向佇主的國度的中間。榮光歸予上帝，願平安佇咱的中間。阿們。啊，感謝院長真好的提醒，啊，咱欲用感感謝的心來吟聖詩，啊，回應上帝疼。聖詩254首 A，請咱起立來吟全首。請坐。啊，這時啊，欲來看一个短短的短片。如果不是150多年前馬偕、吳威廉和孫雅各牧師的創建與持續努力，這時就不會在這裡看見學生們認真學習的身影。如果不是學生們完成學業後的貢獻，台灣教會很難在這片土地上持續見證神的大能。如果不是老師們願意無私付出，學生們也就無法受到完整的神學教育。問題不在聽眾，或問題是在我們，我們講的訊息給的訊息可能不夠清楚。好，所以呢，有為了講道者幫助你。教學現場是未來的牧師們累積深度的機會，每一堂課也都是老師們影響生命的時刻。在實體的，在學院當中的群體生活的這種神學的教育啊，彼此之間的相互的砥礪，甚至提醒，那這個是非常難得的。教導舊約的賴鴻專老師自己曾經在台神受過老師好榜樣的激勵。他認為耶穌當初就是以生命帶領門徒，從實際互動的過程中彼此學習。如同教務長張志偉老師認為，要以歌羅西書深耕建造的提醒來面對世代的挑戰。我們怎麼樣在這樣的不同的風向，不至於飄來飄去？那就是這個經文講的，在基督裡，在根基裡，在教會裡，神學教育跟教會是何等的緊密的這樣的彼此依靠。台神2016年通過政府立案設立研究所之後，持續培育牧師、教會音樂工作者與靈性諮商專業人才，希望成為支撐教會的根基與力量。服侍的心有時候會是軟弱的，因為會遇到更多的對別人對我們的攻擊。可是他如果知道說他服侍是這群人，是為了下一代的人的時候，這個或許這個堅持才會走下去。想到下一代就能堅持下去。老師們在乎信仰根基的建造，而這也是梁玉美老師當年決定投入神學教育的原因，認為是最值得自己拋頭顱灑熱血、貢獻生命的事。對我來說，最吸引人的地方是幫助人找到他在上帝國的拼圖裡面他在哪裡，然後怎麼樣幫助他建立一種不管世界怎麼動搖我，我就是要走這條路。我就是要回應上面。磨我、用我、塑造我，這是今年開學禮拜中台神老師與主管一起獻詩的決志。以敬虔、知識與宣教作為教育目標，不止磨練自己與學生，也是為了整個教會。今年度台神的經常費6925萬元，將用在師資培育基金、校園教室及宿舍更新整修、遠距教學、獎助學金以及圖書館藏書。我們需要更多人的關心，特別是您的關心、代禱奉獻，來支持這個神學教育。啊，其實也是在支持上帝愛台灣，啊，讓福音啊，在這個時候能夠代代相傳，用愛來凝聚，啊，能夠結出更多希望的果子來。在這片土地上說出希望的故事，宣揚神的恩典。過去150多年來的台神，有接受呼召的學生，有願意投入的老師，以及不間斷的關心、奉獻與支持。直到現在及未來，他們都將是繼續為台灣教會創造故事與歷史的人。弟兄姐妹們，不止他們，你也是，我們都是。今仔日的周報中間有一个奉獻袋仔，如果你今日無準備，會當早轉去，用祈禱的心，感動來奉獻。啊，神學教育愈來愈困難，總是我確信，151年來，這間神學院依然徛在，是上帝對我們不離不棄，抱這个信心，也閣一擺呼籲眾兄弟姊妹繼續關心咱的神學院。為著咱的神學院來代禱佮奉獻。最後，我閣一擺欲感謝雙連教會，也佇祈禱中少年恁佇蔡牧師佮牧師團的帶領下面，雙連教會要再創歷史的高峰，在這個時代寫出一篇新的宣教的故事。願上帝祝福雙連教會，願榮光歸予咱上帝。阿們。這是請咱準備心來奉獻。請咱起立來感謝。天父上帝，阮感謝你，逐日賞賜豐盛的恩典佇阮中間。無論是肉體的飲食，也是生命的靈糧，阮攏得著養飼，也予阮的身心靈得著勇壯。這馬將你賞賜的金錢、佮才能獻佇你的面前，求你甘納。也懇求聖神來感動阮，差遣阮成做你好的器皿，按呢祈禱靠耶穌基督的聖名，阿們。請坐。這是欲來報告，請咱掀開週報第四頁。本會消息：第一，本週特別事工，本主日為總會所定臺灣神學院奉獻主日，歡迎臺灣神學院院長蔡主任牧師代表前來本會，佇第一場、第二、第三場的禮拜中證道、請安佮報告。願上帝賜福臺灣神學院的各項事工，並且賜福全體的教職員工佮學生，服侍得著氣力，身心靈健壯。也請兄弟繼續關心代禱佮奉獻。第三，肢體關懷，本會會友陳家樂兄弟的老母張陳守經，11月24號本週五下午，佇10月初六安息主懷定佇十一月二四本週五下午2點，佇台北基督徒長春長禮拜堂舉行追思禮拜，請兄弟關心代禱，願上帝安慰遺族。本會會友楊祖德兄弟的老母陳金娣姊妹，佇10月31日安息主懷，已經佇11月初十，佇新北市立板橋殯儀館舉行告別禮拜，請兄弟繼續關心，願上帝安慰遺族。補充報告，本會會友劉建良長老的小弟劉秋拿兄弟，佇11月17號安息主懷，請兄弟關心代禱，願上帝安慰遺族。第四，感恩節音樂會時間佇11月26下主日中午12點45，地點佇10樓禮拜堂。節目非常的豐富啊！請咱兄弟邀請朋友來聆聽，做伙用音樂來獻上咱的感恩。第五，感恩節的活動，帖撒羅尼迦前書第五章16節到18節，愛常常喜樂，無停的祈禱，凡事感恩，因為這是上帝佇基督耶穌內面向咱所定的旨意。感恩節特別到啊，邀請大家透過卡片來向過去一年中，捌予咱溫暖的親人佮朋友傳達感謝。團部委員會為著大家準備實體的卡片，提供需要的人寫佇感恩話，予每一個人會當摕兩張，佇11月19佮26各場的禮拜啊開放來索取，數量有限，送完為止。也歡迎大家進一步邀請𪜶來參加佇11月26的感恩節主日以及下晡的音樂會。啊，以上，這是欲請啊牧師啊來介紹來賓佮牧養的代禱。各位兄弟，大家平安。啊，我這是來介紹佇邊佮咱做伙敬拜的兄弟。遮有一對夫婦是梁建國佮徐英信夫婦，啊，𪜶是對美國轉來，嘿，哦，佇遮吼，歡迎歡迎，吼。啊，其他毋知閣有佇彼邊來佮咱做伙禮拜的兄弟。啊，請咱的貴賓，等下咱去佮咱的貴賓室，予咱做進一步的介紹佮接待吼。啊，這時咱來祈禱。是阮的主，阮感謝你的恩典，感謝你對阮的保守佮看顧。阮懇求主，你繼續佇新的日子中間，引帶保守看顧帶領阮。今仔日也是臺灣神學院的紀念主日，懇求主你賞賜恩典福氣，予這个奉你的名所設立的學院，啊，予老師佮學生佇一个真好的環境，會當學習進步，成做你所重重用的器具。求主親自賜福，按呢祈禱奉耶穌基督聖主的名，阿們。請咱來吟啊，散會詩啊，514首，514首啊，吟詩我。請蔡院長來祝禱。主耶穌講，父用伊的權能所定的時佮期，毋是恁通知。總是獨獨聖神臨到恁的時，恁就欲得著氣力，對耶路撒冷、猶太全地、撒瑪利亞，直到地極做我的見證。願主耶穌基督的恩典、天父上帝的疼痛，以及聖神的相通佮感動，佮咱眾大家相佮佇咧，特別佮雙連教會相佮佇咧，對這時到永世代無盡。阿們。請坐綠島小溫中受差遣。